ప్రైజ్ ది లార్డ్. గుడ్ మార్నింగ్. ఈరోజు వాగ్దానం: నీవు దేవుని మందిరమునకు పోవునప్పుడు నీ ప్రవర్తన జాగ్రత్తగా చూచుకొనుము. ప్రసంగి గ్రంథం 5వ అధ్యాయం 1వ వచనం. అవునండి, మనం తండ్రి దగ్గరికి వెళ్తున్నప్పుడు మన మనస్సు చాలా పూర్ణ హృదయంతో ఆయన దగ్గరికి వెళ్ళాలి. ఆయనని మనం తెలుసుకోవాలి అంటే మనం పూర్ణ హృదయం కలిగి ఉన్నప్పుడే మనకి ఆయన అర్థమవుతారు. లేదంటే మనం ఇష్టం వచ్చిన రీతిలో మనం ఆయన దగ్గరికి వెళ్ళినప్పుడు మనం చర్చికి వెళ్ళామా, సన్నిధికి వెళ్ళామా, వచ్చామా అన్నది తప్ప మన తండ్రితో మనకి వడంబడిక అనేది ఉండదన్నమాట. అర్థమవుతుందా స్నేహితులారా? సరే, మరి చిన్న ప్రార్థన చేసుకుందామా. పరమ తండ్రి, మీరు ఇచ్చినటువంటి మరొక రోజుని బట్టి మీకు వందనాలు, స్తుతులు, స్తోత్రములు తండ్రి. అయా, ఇదిగో నాయన, మీరు చెప్పిన రీతిగా మేమందరము కూడా నా మందిరములకు పోవచ్చున్నప్పుడు నాయన మా మనస్సును పూర్ణముగా పూర్ణ హృదయముతో మీకు అర్పించుకునేలాగా మమ్మల్ని అందరినీ దీవించి ఆశీర్వదించమని త్వరగా రాని నజరేయుడైన యేసుక్రీస్తు వారి పుణ్యనామమున అడుగుచున్నాను తండ్రి. ఆమేన్.